ރާއްޖޭގެ އިޤްތިޞާދުގެ މުހިންމު އެއް ސިނާއަތް ކަމަށްވާ މަސްވެރިކަމަށް އެހީތެރިވުމަށް އަޅުގަނޑުމެން ސަރުކާރާ މިފްކޯއާއެކު އެއްބަސްވުމެއް ގާއިމްކޮށް ނިންމީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ދޫކުރުމުގެ ނިޒާމު ގާއިމްކުރަން. ރަސްމީ ދުވަހެއް ނުވަތަ ހަފްތާ ބަންދު ދުވަހެއް ކަމުގަ ވިޔަސް މި މުއާމަލާތްތައް މިދަނީ ފުރިހަމަ ކުރަމުން. އަޅުގަނޑު ފާހަގަކޮށްލަން މިކަން ކުރަމުން މިދަނީ ބޭންކުގެ ފައިސާއެއް ނޫންކަން، އަދި މިފްކޯއިން ލޯނު ދޫކޮށްގެން ވެސް ނޫންކަން. މިފްކޯގެ އެކައުންޓަށް ޖަމާވާ އާމްދަނީ ފައިސާއިން އެންމެ ފުރަތަމަ މަސްވެރިންގެ އެކައުންޓްތަކަށް ފައިސާ ޖަމާކުރުމަށް އިސްކަންދޭ ނިޒާމެއް ގާއިމްކޮށްގެން. މިކަމުން ލިބުނު އަނެއް ކުރިއެރުމަކީ، މަސްވެރިން މާލީ ދާއިރާގައި ބައިވެރިކުރުމުގެ ގޮތުން މަސްވެރިންގެ ގައުމީ ދަފްތަރުގައި ރަޖިސްޓްރީވެފައިވާ މަސްވެރިންނަށް އެމީހުންގެ އާމްދަނީއަށް ބިނާކޮށް، ޕާސަނަލް ފައިނޭންސިން، ކްރެޑިޓް ކާޑް އަދި ގެދޮރު ގަތުމާ، އިމާރާތްކުރުމާ، މަރާމާތުކުރުން ފަދަ އެކި ބޭނުންތަކަށް ފަސޭހައިން ލޯނާ ފައިނޭންސް ލިބޭނެ ގޮތް ބޭންކުން ހަމަޖެއްސުން. މިއީ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިނާއަތަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިކަމުން މުޅި މަސްވެރިކަމުގެ ސިނާއަތަށް އޭގެ ހެޔޮ އަސަރު ކުރި. މަސްވެރިންގެ އާއްމު ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުވި. އަދި ހަމަ އެހެންމެ އެ ނިޒާމާއެކު ދިވެހި އިޤްތިޞާދަށާ ބޭންކަށް ވެސް މިއަންނަނީ އޭގެ ފައިދާ ކުރަމުން.